잊어버릴 수 없는 사람이 있다. 함께 걸었던 이 길을 혼자 몇 번을 걸었을까? 언젠가 한 번은 마주칠 수 있을까? 안다. 헛된 희망이라는 거. 그리움에 잠이 오지 않는 밤이면 함께 걷던 길을 떠올리게 된다. 가득 찬 그리움에 오늘도 여기에 있다. 그 사람은 이 길을 자주 걷는다 했다. 조용히 걷다 보면 이곳의 소리와 향, 빛깔에 취한다고 했다. 상냄은 사라지고 마음의 평화가 찾아온다고 했다. 그때는 그 말의 의미를 잘 몰랐다. 여기에 오면 그 사람이 느꼈을 모든 것을 함께 느끼는 기분이다. 바람에 흔들리는 나뭇잎의 소리와 손으로 만지는 풀립의 감촉, 깊은 숨에서 느껴지는 공기까지. 그리움 때문일까? 잘 모르겠다. 이 길에 중독된 건 아닐까? 이 길은 그 사람이 내게 남겨준 소중한 유산이다. 어떤 것보다도 가장 소중한. 보고 싶다. 너무 보고 싶다. 그런 날에는 언제나 이 길을 찾는다. 이 길을 찾다. 이 길이 어디서 배고 싶다. 이 길을 찾는 자의 한 일을 확신할 것이다. 두 실수는 모든 이스라엘이 한글자막 by 한효정 한글자막 by 한효정